아, 따뜻해. 역시 추운 겨울에는 벽난로가 최고야. 최고, 최고, 최고. 친구들 안녕. 상상큐브의 제니예요. 친구들은 벽난로를 본 적이 있나요? 벽난로는 집안을 따뜻하게 해주죠. 오늘은 제니와 함께 벽난로를 만들고 놀아볼 거예요. 준비됐나요? 그럼 렛츠 고! 벽난로의 지붕과 기둥을 만들어 볼게요. 초록 색깔 네모 블럭 4개, 연두 색깔 네모 블럭 역시 4개요. 그리고 빨간 색깔 네모 블럭은 3개를 준비해 주고요. 하얀 색깔 둥근 블록을 2개 이렇게 준비해 주세요. 지붕을 먼저 만들어 볼 거예요. 먼저 초록색과 연두색 블록을 잘 끼워주고요. 그리고 양 끝에 하얀 색깔 둥근 블록을 끼워줄 거예요. 이때 둥근 부분이 이렇게 바깥을 향할 수 있도록 이렇게 끼워주세요. 그리고 그 아래에 연두 색깔 블럭부터 시작을 해서 연두 색깔, 연두 색깔, 그리고 초록 색깔, 빨간 색깔, 다시 연두 색깔 2개를 연달아서 띄워줄 거예요. 이렇게 연결된 블록을 띄워줍니다. 네, 그리고 기둥을 만들어 볼게요. 연두색과 초록색깔 블럭 사이, 이 사이 아랫부분에 초록색깔 블럭 하나, 그리고 그 아래에 빨간 색깔 블록을 끼워줄 거예요. 그리고 여기에는 연두색깔 블럭 사이에 초록색깔 블럭을 끼워주고 그 아래에 빨간 색깔 블럭을 끼워서 이런 모양으로 만들어주세요. 이렇게 하면 전체적으로 벽난로의 지붕과 기둥 모양이 만들어졌어요. 이제 불을 지필 수 있는 입구를 만들어 볼 건데요. 하얀 색깔 네모 블록 4개, 분홍 색깔 세모 블록을 2개 준비해 주세요. 먼저 연두색과 초록색깔 블록 사이에 분홍 색깔 세모 블록 하나를 끼워 줄 거예요. 이때 비스듬한 부분이 이렇게 앞을 향할 수 있도록 끼워주세요. 마찬가지로 연두색과 연두색깔 블럭 사이에도 분홍 색깔 블럭을 이렇게 끼워주세요. 같은 모양으로 비스듬한 부분이 앞을 볼 수 있도록 해주고요. 그리고 분홍 색깔 블럭 아래에 하얀 네모 블록을 2개를 다 끼워줄 거예요. 이렇게 아랫부분에 끼워주고 반대편에도 똑같이 하얀 색깔 블럭을 이렇게 잘 끼워줍니다. 다음에는 벽난로의 굴뚝을 만들어 볼게요. 노란 색깔 세모 블록을 짠! 2개를 준비하고요. 맨 위에 있는 연두 색깔 네모 블록 위에 노란 색깔 세모 블록을 끼울 거예요. 이때 비스듬한 부분이 이렇게 오른쪽을 향할 수 있도록 바깥쪽을 볼 수 있도록 잘 끼워주세요. 하나 남은 노란 색깔 세모 블록을 이 끼워진 노란 블록에 비스듬한 이쪽 부분에 끼워줄 거예요. 이때 서로 엇갈리는 모양이 될 수 있도록 끼워줄 거예요. 그러니까 이런 모양이 될 수 있도록 아래에 맞춰서 이렇게 끼워줄 거예요. 그리고 그 다음에는 매직 라인, 노란 색깔 매직 라인으로 굴뚝을 장식해 볼 거예요. 우리 구불구불한 모양을 먼저 한번 만들어 볼게요. 이렇게 둥글둥글 굴뚝의 연기가 잘 피어나올 수 있도록 저는 이렇게 하나씩 말고 있어요. 잘 말아서
구불구불 연기 모양으로 이렇게 만들어 주었습니다. 이런 모양이 되었어요. 됐다. 이렇게 잘 만들었으면 조금 전에 만들었었던 여기에 있는 노란 색깔 위에 있는 세모 블럭 앞에서 봤을 때 여기 동그란 부분이 있죠. 여기다가 끼워 줄 거예요. 이렇게 끼웠을 때 연기가 이렇게 바깥으로 나갈 수 있도록 끼워 줄 거예요. 그러니까 이렇게 끼워서 모양이 이런 모양이 될 수 있도록 위에서 다시 한번 잘 만들어 주었습니다. 네, 마지막으로 불씨를 한번 만들어 볼게요. 노란 색깔 세모 블럭이 2개가 필요하고 빨간 세모 블럭도 2개가 필요해요. 자, 먼저 노란 색깔 세모 블록 2개를 잘 끼워서 이렇게 끼워서 산 모양을 만들었어요. 그리고 노란 색깔 블록 양옆에 빨간 색깔 세모 블록을 끼워서 리본 모양을 만들 거예요. 그러려면 이렇게 노란 색깔 세모 블럭의 위쪽에 맞춰서 끼워주고 반대편도 위쪽에 딱 맞게 이렇게 만들어주면 돼요. 자, 이렇게 만들어진 벽난로를 불씨를 우리가 처음에 만들었었던 벽난로에 불을 이렇게 피워줄 거예요. 자, 이렇게 모두 만들어지면 벽난로가 완성! 아, 따뜻해. 추운 겨울에는 이렇게 벽난로 앞에서 따뜻하게 불 쬐는 게 최고지. 따뜻하다. 그런데 장작이 거의 다 타서 그런가? 불씨가 꺼질 것 같은데. 아니야, 아직 따뜻하니까 괜찮겠지. 근데 왜 이렇게 졸리지? 따뜻해서 그런가? 상상아, 얼른 일어나봐. 이게 무슨 소리지? 상상아, 나 불씨가 꺼지려고 해. 나 좀 살려줘. 불씨가 꺼지면 추워져서 감기에 걸린다고. 불씨가 말을 하네? 꿈인가? 넌 누구야? 상상아, 안녕. 나는 불씨 요정이야. 지금 불씨가 꺼지려고 해서 깨웠어. 불씨가 꺼지면 벽난로가 차가워져서 내가 죽거든. 나 좀 살려줘. 안 돼! 불씨 요정! 뭐야? 꿈이었잖아. 불씨 요정이라니. 이상하다. 왜 이렇게 춥지? 추워. 꿈에서처럼 불씨가 꺼지려고 하네? 일어나길 잘했다. 얼른 장작 넣어야겠다. 자, 됐다. 이제 따뜻하다. 다행이다. 큰일 날 뻔했네. 꿈에서 말해주길 잘했어. 잘했어, 상상아. 불씨 요정 덕분에 벽난로의 불씨가 살아나서 참 다행이에요. 그럼 다음에도 재밌는 블록놀이로 만나요. 안녕!